ช่คนที่เธอบอกว่าเป็นน้องหรือเปล่า ใช่คนที่เธอบอกว่าเป็นเพื่อนหรือเปล่า เธอบอกว่า 3 วันไม่มีเวลาโทรหา ก็ไม่เป็นไร สุดท้ายแล้วไอ้จัญไรทิ้งกูไป บอกว่าลดสถานะ เออ ก็เจ็บเติบอยู่เด้ เจ็บ ไปลองใช้ชีวิต เราใช้ชีวิตต่างคนต่างทำหน้าที่ แต่ว่าเราไม่ได้เลิกกันนะ เอ้า ต่างคนต่างเฮ็ดหน้าที่ ต่างคนต่างไปใช้ชีวิต แต่บ่ได้เลิกกันนะ หลายๆ อย่างเขาว่ามันเข้ากันยาก เข้ากันยากหยัง เข้ากันอยู่ปั๊บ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 อยู่ สิมาเพิ่งบ่เข้ากันยากตอนมึงดังนี่ล่ะ เออ กับเฮาไปฮู้อิหยังบางสิ่งบางอย่างนำล่ะ มันก็เลยได้ไปไวกว่าปกติ ขับรถตั้งแต่กรุงเทพฯ พู้นนะ ไปขอนแก่น ไปหากำกา ไปเอากรอบรูปกับแหวน เหยียบใจกูคักไปกว่านั้น บอกว่าเอาถิ่มแล้วเพิ่นว่า สูนเด้วะ ก็แปลกใจอยู่ ตอนที่เริ่มมีกระแสนู่นนี่นั่น ใส่กูอัดคลิปจนว่าวิน ใส่เฮาอัดคลิปอันนั้นอันนี้ โอ้ย วาดฝันให้คนอื่นเขาอันเชียร์สุดฤทธิ์สุดเดชให้เฮา ผู้สาวโตแท้ละอัดคลิปให้จนวิน เอามุมนี้นะ เอามุมนั้นนะ เอาดอกไม้ทัดหูนะ ใส่ชุดสีขาว เอ้ย พอมีกระแสดังแน่ คนเริ่มโยงมาหากู เริ่มไปลบคลิปเก่าๆ ถิ่มหมดแล้ว อิหยังที่มันเกี่ยวคนอื่นมาโยง แล้วทำตัวแบบบ่ฮู้จักเฮาอะนะ อีหลี อัดคลิปจนวิน ต้องเว้าถืกใจพร้อม เสียงลมทะเลดังแฮงก็บ่ได้ เอาไหม ฮ้อนก็ฮ้อน อัดคลิปอยู่หั่น สุดท้ายก็ เขารักตัวนะ โอเคค่ะ ยอมเขา ฮักเขาหลาย ฮักเขาหลาย ยอมเขา ฮักเขา เขาเว้าหยังก็เชื่อ ฉันเข้าใจเอฟซีอยู่เด้ แบบเวลาเขามีเรื่องอิหยัง แบบพยายามหาแนวมาปกป้องเขาเนี่ย คือกัน แบบบางเรื่องแม้เฮาสิฮู้อยู่ในใจอยู่เด้ แต่พยายามหาเรื่องมาปกป้องเขา เพราะว่าฮักเขา เป็นคือกันสู เป็นมาเบิดแล้ว กูเป็นมาเบิดแล้ว คนโง่คนปึก กินเฟี้ยงก็อิ่มได้อะ ว่าแต่เขาได้กินดีอยู่ดีมีแฮง เราก็ถามเขาอยู่ว่าจะหลอกคนไปอีกนานเท่าไหร่ พ่อใหญ่กำกา เขาไม่ได้เรียกว่าหลอกหรอก หมายถึงว่าการวาดฝันที่มันเกินจริง นึกออกปะ วาดฝัน ถ้าเราไม่วาดฝันหนักเกินไปอะ ตอนจบอะ มันจะสวยมาก กูบอกเขาจังซี่ ว่ากูยุ่งวุ่นวายอีก เออ มันต้องเป็นแบบนี้ แบบนี้ อ๋อ ก็แล้วไป บ่แม่นหยังดอก กูเลยโตน ลางคนบ่มีเงินก็ยังไปแตกใบ 20 มาเปย์เขาอยู่แหม ก็บอกอยู่ว่าถ้าบางคนเป็นซึมเศร้านู่นนี่ ถ้าเขาผิดหวังมาจังซั่นจังซี่ มันสิเป็นจังใด มันก็ตอบสั้นๆ ง่ายๆ ก็ซ่าง ก็มีเงินแล้ว มันหลายๆ อย่างพอเขามีแล้วอะ เขาเปลี่ยนไปเป็นคนละคนมาก กลายเป็นคนที่ดูถูกเราด้วย แต่ก่อนขอเงินข่อยใช้ เออ ขอเงินข่อยใช้ พอซุมื้อนี้มีแบรนด์เนมใส่ เอากระเป๋ามาโชว์ข่อย ถามข่อย เธอใช้กระเป๋าอะไรอะ ก็เลยบอกว่า ก็กระเป๋าตลาดนัดธรรมดานี่ล่ะ 200 นี่ของเขากระเป๋า แค่ใบนี้ก็ 3-4 หมื่นแล้วนะ เออ มันแบบ เออ ไม่ชอบ บ่มักคนแบบนี้แหม บ่มักคนที่มีแล้วข่มคนอื่นแหม ก็เลยแบบว่า อ๋อ ดีใจด้วยนะ นู่นนี่นั่น แบบมักเว้าข่ม แบบเฮาจังซั่นจังซี่ แล้วแบบดูถูกได้กระทั่งผู้สาวเจ้าของ อย่าไปสงสารคนใหม่เขา ยินดีกับเขาไปโลด ยินดีปรีดากับเขาโลด ยินดีด้วย มึงมาในตอนที่สบาย บ่ได้มาทุกข์มายากคือกูแล้ว ฮักกันหลายๆ มื้อใดปากันมื้อนั้นล่ะ กูสินั่งหัวเราะ เรามันคนใจบาป แปลว่าฮู้ว่าคนใดคบซ้อนแน่ๆ เลยแม่นบ่ รอลุ้น รอลุ้นค่ะ ก็งามอยู่ แต่ถามเขาดูว่าเขาเปย์หนักส่ำกูบ่ เท่านั้นแหละ แก้ว รอติดตามโลด รอติดตามโลด ซุมเจ้าไปรักษาแผลใจซุมเจ้าก่อน ไปปาดน้ำตา เอาทิชชู่ซับให้มันแห้งก่อน อย่าให้มันเจ็บหลายไปกว่านี้ ค่อยๆ เป็นค่อยๆ ไป คนอกหักใหม่ข้อยเข้าใจอยู่ ซุมเจ้านั่น ซุมอกหักใหม่เด้นั่น ซุมทำใจยังบ่ได้ ยังเคยชินกับสถานการณ์ภาพเก่าๆ เด้ เวลาคนเฮาอกหักมันสิแบบ ยังจำภาพเก่าๆ เรื่องเก่าๆ เรื่องที่มันมีความสุขอยู่นั่น คือข่อยนั่นล่ะ เออ คือกันเลย พอสักพักหนึ่งมันก็สิทำใจได้บัดนี้ พอมันทำใจได้ปุ๊บ มันสิแนมได้ชัดขึ้น ว่าความแต่ก่อนเฮาโง่ส่ำใด เออ นี่ล่ะ มันสิชัดเจน มันสิชัดเจนขึ้นว่าเฮาเคยโง่ส่ำใด ตอนนั้นล่ะมึงเอ้ย ข้อยอยากเตยใส่พุ้นตั่ว คนรักแอนนาขึ้นเยอะ ขอบคุณค่ะ คือเอาจริงๆ คันคนบ่มักเฮา เขาก็บ่มักเฮาอยู่ดี แต่ว่าผู้ใดบ่มักเฮา แต่ว่าเขามองเฮาในมื้อนี้ เข้าใจเฮามากขึ้นก็พอแล้วค่ะ ข่อยบ่ต้องการแบบว่า เอ้ย ต้องมาฮักข่อย ต้องมาเปย์ข่อย ต้องเฮ็ดช่อล้านหนึ่งมาให้ข่อย ข่อยเป็นคนบ่ขอเงินคนอยู่แล้ว เออ ถ้าอยากซัพพอร์ตข่อย เพจข่อยมีติดดาว เซรั่มข่อยมีก็สิเปิดตัวอุดหนุนได้ เออ แต่ว่าบ่ต้องแบบเฮ็ดช่อมานู่นนี่นั่น เห็นบ่ ข่อยได้ช่อมาจาก FC ข่อยก็บริจาคเบิดเลย FC ข่อยมีหน่อย แต่ว่านั่นล่ะ อยู่กันด้วยใจ